ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމްގައި އެކަލޭގެފާނުގެ އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިބި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑެކޭ އެއްފަދަ މި މުބާރާތުގައި ވާދަކުރާ އެންމެހާ ވާދަވެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެންގެ ގައުމަށް ވަނީ ގިނަ ގައުމުތަކަށް ނުލިބިފައިވާ ފަޚުރެއް ލިބިފަ. އެއީ އަޅުގަނޑުމެންގެ އަމިއްލަ ބަހެއް އޮތުން. މި ބަހަކީ އަޅުގަނޑުމެންގެ ވިސްނުންތަކާ، ޖަޒްބާތުތަކާ، އިޙްސާސްތައް ފާޅުކޮށް އުޅޭ ބަސް. މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ އިޙްސާސާ ޝުޢޫރު ފާޅުކުރަން ފަސޭހައީ ދިވެހި ބަހުން. އާދެ، ދިވެހި ބަހަކީ އެހާމެ މުއްސަދި ބަސްކޮށާރެއް ލިބިފައިވާ ބަހެއް. އަޅުގަނޑުމެންގެ އިޙްސާސްތަކާ، ޝުޢޫރުތަކާ، ޖަޒްބާތުތައް މި ބަހުން އެންމެ ފުރިހަމަޔަށް ފާޅުކުރެވޭ. އެއީ ރުޅީގެ އިޙްސާސް ކަމަށް ވިޔަސް، ނުވަތަ އުފާވެރިކަމުގެ އިޙްސާސް ކަމަށް ވިޔަސް، ނުވަތަ ހިތާމަވެރިކަމުގެ އިޙްސާސް ކަމަށް ވިޔަސް، އަޅުގަނޑުމެންގެ މި ދިވެހި ބަހުން މި އިޙްސާސްތައް ފާޅުކުރެވޭ. މިހެން މިހެން ވުމުން އަޅުގަނޑު ވަރަށް ދެރަވިއޭ. މިހެން މިހެން ވުމުން އަޅުގަނޑު ވަރަށް ރުޅިއައޭ. އަދި މިހެން މިހެން ވުމުން އަޅުގަނޑު ވަރަށް އުފާވިއޭ. މިކަމުން ވެސް ފެނިގެން ދަނީ ދިވެހި ބަހުގެ މުއްސަދި ބަސްކޮށާރުގެ އެހީގަ އަޅުގަނޑުމެންގެ އިޙްސާސްތަކާ ޝުޢޫރުތައް ފާޅުކުރަން ފަސޭހަވެގެންދާކަން. އާދެ، އަޅުގަނޑުމެންގެ ބަހަކީ އެހާމެ އާދަޔާ ޚިލާފް އަދަބިއްޔާތެއް ލިބިފައިވާ ބަހެއް. މި އަދަބިއްޔާތުގައި ހިމެނިގެންދާ ވަޒަން ބަހުރުވަ ބަލާލަމާތޯ. ބޮކި ފުރާޅު އަލި. މިއީ ވަޒަން ބަހުރުވާގެ އެކި ބާވަތްތަކުގެ މައްޗަށް އެކުލެވިފައިވާ ބަހެއް. ބަނދި، ކާ، ފަރިހި، ރައިވަރު، ޅެން، އަނބާ އަދި ލަވަ. މިއިން ކޮންމެ ތަފާތު ބާވަތަކީ ވެސް ތަފާތު ވާހަކަތަކާ، ތަފާތު ޝުޢޫރުތަކާ، ތަފާތު ބޭނުންތަކަށް ކިޔާ އުޅޭ ފަންނުތައް. އާދެ، ނަސޭހަތް ދިނުމުގެ ރައިވަރުތަކާ ބަނދިތައް، ލޯބީގެ ޅެންތައް، އަދި ފޯރި ދިނުމުގެ އަނބާތައް. ބަލާލަމާތޯ ޝާއިރެއް ލިޔުއްވާފައިވާ ޅެމަކަށް. ތިޔަ ބުނާ ރޫޙީ އުފާތައް ސިފަ މަށަށް ކޮށްދޭނުހޭ؟ ނިޔަނެތިވި މަންމާ ނިކަން އަދު ސިފަ މަށަށް ކޮށްދޭނުހޭ؟ މި ޅެންބައިތުން ވެސް ފެނިގެން ދަނީ ޝާއިރު ލޯފަން ކުއްޖެއްގެ އިޙްސާސްތައް ފާޅުކޮށްދީފައިވާ ރީތިކަމާ ފުރިހަމަކަން. އެހެންކަމުން، އިޙްސާސާ ޝުޢޫރު ފާޅުކުރަން ފަސޭހަވަނީ ދިވެހި ބަހުންނޭ އަޅުގަނޑަށް ބުނެވެނީ ދިވެހި ބަހުގެ ވަޒަން ބަހުރުވަ މުއްސަނދިވުމުން. އާދެ، ދިވެހި ބަހުން އިޙްސާސާ ޝުޢޫރު ފާޅުކުރަން ފަސޭހަވޭ އަޅުގަނޑަށް ބުނެވެނީ ދިވެހި ބަހުގެ އަދަބީ ބަސްތަކާ މިސާލު ބަސްތައް އޮތުމުން. ބަލާލަމާތޯ އަމާ ބުނީތީ ފަރަށް ދިޔުމަށް. މިއީ ކަމަކަށް ކަމެއް ކުރުން ފަދަ ކަމެއް ކުރުމަށް ބުނާ ބޭނުން ކޮށް އުޅޭ ބަހެއް. މި ބަހުގަ އޭގަ އުޅޭ އަންހެން ކުއްޖާ މަންމަ ބުނީތީ ފަރަށް ގޮއްސަ ބޮލި ނުހިލާ އެނބުރި އައި ގެއަށް. މަންމައެއް ނުބުނޭ ބޮލި ހިލާކަށް. ނަމަވެސް، މި ބަސްތަކަކީ އަޅުގަނޑުމެންގެ ކާބަފައިން މި ޖީލާ ހަމަޔަށް ފޯރުކޮށްދީފައިވާ ބަސްތައް. މި ބަސްތަކުން އެތައް ތަފާތު ވާހަކަތަކާ، އެތައް ޝުޢޫރުތަކާ، އެތައް ވިސްނުންތަކެއް ފާޅުކުރެވޭ. އެހެންކަމުން، އިޙްސާސާ ޝުޢޫރު ފާޅުކުރަން ފަސޭހަވަނީ ދިވެހި ބަހުންނޭ އަޅުގަނޑު ބުނާނީ، އަޅުގަނޑުމެންގެ ބަހުގެ އަދަބީ ބަސްތަކާ މިސާލު ބަސްތައް ވީތީ. އާދެ، އަޅުގަނޑުމެންގެ ބަހުން އަޅުގަނޑުމެންގެ ވިސްނުންތަކާ، އިޙްސާސްތަކާ، ޝުޢޫރުތައް ފާޅުކުރުމަށް ފަސޭހަވެގެންދޭ އަޅުގަނޑަށް ބުނެވެނީ، އަޅުގަނޑުމެންގެ ބަސް މުއްސަނދިވުމުން. އަޅުގަނޑުމެންގެ ބަހުގެ ބަސްކޮށާރު މުއްސަނދިވުމުން. އަދި އަޅުގަނޑުމެންގެ އަދަބިއްޔާތުގައިވާ ވަޒަން ބަހުރުވާގެ ބައިތައް ގިނަވެ، އެ ބައިތައް ތަފާތުވެގެން، އާދަޔާ ޚިލާފްވެގެން ދިޔުމުން. އަދި އަޅުގަނޑުމެންގެ ބަހަށް ލިބިފައިވާ އަދަބީ ބަސްތަކާ މިސާލު ބަސްތައް ހުރުމުން. ނިންމާލުމުގެ ގޮތުން ވެސް އަޅުގަނޑު ދަންނަވާނީ، އަސަރަކާ އަދި ފޮނިކަމެއް އެކި ބަސްބަހުން ހަމަ ފެނުނަކަސް، އަސަރުގަދަ އަދި އެންމެ ފޮނި ބަހަކީ މަށަށް މީ ދިވެހި ބަހޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު.